నమస్తే రైతన్నలారా, ఈ వీడియోలో నేను మీకు మహీంద్రా 475DA బండి సేల్కి అయితే తీసుకురావడం జరిగింది. మరి ఈ బండి ఉన్న లొకేషన్ గురించి మనం మాట్లాడుకున్నట్లయితే వైరా మండలం ఖమ్మం జిల్లాలో అయితే ఈ మహీంద్రా 475DA బండి అనేది అమ్మకానికి అయితే ఉంది. మరి ఇప్పటి వరకు ఈ బండి వర్క్ చేసిన వర్కింగ్ అవర్స్ చూసుకుంటే 2800 గంటల వర్కింగ్ అవర్స్ని అయితే పూర్తి చేసుకుంది. ఈ బండి మోడల్ విషయానికి వచ్చినట్టయితే 2016, అంటే ఇప్పటికి ఒక 4 సంవత్సరాల వెనకమాల బండి అని చెప్పుకోవచ్చు. ఇప్పుడైతే అమ్మకానికి అయితే పంపించారు. ఈ బండి ఉన్న 4 టైర్స్ సీల్ టైర్స్ అని చెప్తున్నారు. రీపేటెంట్ టైర్స్ కాదు, ఒరిజినల్ సీల్ టైర్స్ అని చెప్పడం జరిగింది. మరి మీలో ఎవరికైనా సరే ఈ బండి కావాలి అనుకుంటే మరి ఫోన్ నెంబర్ అనేది వీడియో టైటిల్లోనూ అలాగే వీడియో డిస్క్రిప్షన్లోనూ ఇస్తాను. మరి వీళ్ళు చెప్తున్న ధర విషయానికి వచ్చినట్లయితే 3,90,000 అయితే చెప్తున్నారు. ఇది ఫిక్స్ అమౌంట్ అని మనతో ఏం చెప్పలేదు. మరి మీలో ఎవరికైనా సరే తీసుకునే అవకాశం ఉంటే మాత్రం బండి ఓనర్ నెంబర్కి ఫోన్ చేసి మరింత సమాచారం బండి గురించి అడిగి అలాగే రేటు విషయం కూడా మాట్లాడుకుంటారని అనుకుంటున్నాను. ఈ బండి ఇప్పటి వరకు దమ్ము చేయలేదంట. ఓకేనా. బండి చూడడానికైతే కొద్దిగా అక్కడక్కడ డ్యామేజ్ అయినట్టుంది, అంటే తుప్పు పెట్టేటట్టు. మరి ఎవరికైనా ఇంట్రెస్ట్ ఉండి బండి ఒకవేళ తీసుకునే ఉద్దేశం ఉన్న వాళ్ళు మాత్రం ఫోన్ చేసి మరింత సమాచారం అడిగి తెలుసుకోండి. ఈ విధంగా మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్లో పబ్లిష్ చేయాలనుకుంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి మీ దగ్గర ఉన్న ట్రాక్టర్ ఫొటోస్ కానీ వీడియోస్ కానీ ఫుల్ డీటెయిల్స్తో పంపించండి. ఖచ్చితంగా మన ఛానల్ అయితే అప్లోడ్ చేయబడితే ఎవరికైనా ఇంట్రెస్ట్ ఉన్నట్లయితేనే. ఓకేనా. ఎనీవే, థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. జై హింద్, జై రైతన్న. థ్యాంక్ యూ.